హలో గ్లామర్ బైక్ యూజర్స్, రీసెంట్గా నా గ్లామర్ 125 బైక్ ట్యాంక్ లాకర్ డ్యామేజ్ అయింది. అందుకని ఈ ప్రోడక్ట్ని నేను అమెజాన్ వెబ్సైట్లోంచి ఆర్డర్ చేశాను. చూడాలి, నాకు ఇదే ఫస్ట్ టైం ఇటువంటి ప్రోడక్ట్ని ఆన్లైన్లో ఆర్డర్ చేయడం. ఇది లోపల ఓపెన్ చేసాక తెలుస్తుంది లోపల ఏ విధంగా ఉంటుందో. ప్యాకింగ్ అయితే చాలా బాగుంది. స్టిక్కర్ లాగా ఓపెన్ చేద్దాం. మరి వావ్, ఫస్ట్ లుక్ అయితే చాలా బాగుంది చూడడానికి. షైనింగ్ ఫినిషింగ్ కూడా ఉంది. 2 తాళాలు కూడా ఇచ్చారు, ఒకటి పోతే ఇంకోటి యూజ్ చేసుకునే విధంగా. ఇది చాలా మంచి మూవ్ అని చెప్పాలి. అలాగే చాలా బాగుంది. బ్యాక్ సైడ్ కంపెనీ లోగో అండ్ మ్యానుఫ్యాక్చరింగ్ డేట్ కూడా ఇచ్చారు. ఓవరాల్గా చూసుకున్న చాలా బాగా కనిపిస్తుంది. దిస్ ఈజ్ ఎ నైస్ ప్రోడక్ట్, గుడ్. ఈ ప్రోడక్ట్ని ఆర్డర్ చేసేటప్పుడు చాలా ఆలోచించాను, ఇది మన బండికి పర్ఫెక్ట్ ఫిట్ అవుతుందో లేదని. చాలా బాగా ఫిట్ అయింది. ఫ్రీగా లాక్ అండ్ అన్లాక్ కూడా అవుతుంది. మనం ఒరిజినల్ ప్రోడక్ట్ 1000 రూపాయలు పెట్టి కొనే కన్నా ఈ ప్రోడక్ట్ వాల్యూ ఫర్ మనీ అవుతుందని నా ఉద్దేశం. థ్యాంక్ యూ.